ครับ สวัสดีครับ พ่อแม่พี่น้อง เอฟซี ช่องฟาร์มมงคลชัยนะครับ มื้อนี้เสาร์วันพุธที่ 2 กรกฎาคม 2568 นะครับ พ้อกันอยู่ตลาดแลงๆ ตลาดอำเภอศรีธาตุ จังหวัดอุดรธานีนะครับ แลงๆ แลงวันพุธนะครับ ถ่ายยามมื้อแลงให้พ่อแม่พี่น้องเฮาลองเบิ่งนะครับ มาเบิ่งควายแม่เขาตู้ตัวหนึ่ง สูง 140 บวกนะครับ 140 บวก โอ้ สูงดี 140 บวก เวียดนามซื้ออยู่เนี่ย เวียดนามถือสเปรย์เลาะอยู่เนี่ย เอาไหมเนี่ยเวียดเนี่ย ฮะ เอา ไอ้เท่าไหร่แบบนี้เนี่ย ฮะ 18,000 โอ้ย คนร้องฮ้องเท่าไหร่บาดนี่ คนฮ้อง ฮ้อง 28 ให้ 18,000 โอ้ย เขาก็สิขายให้เจ้าติน้อยอีพ่อเอ้ย แต่คนไทยขายให้ก็สิว่า 18,000 18,000 เอาพ่อเท่าไหร่นี่ ให้เรา นั่นน่ะ สูง 140 เราฮ้อง 28,000 28,000 นะครับ แม่มันทันได้ท้องไปนี่ บ่ครับ แม่สาวบ่ ฟันน้ำนมอยู่ติ ฟันแท้แล้วนะเนาะ แม่น ฟันแท้หนึ่งคู่ 140 แม่เขาตู้เขาแปลกพุ่นนะครับ 140 เปิดราคาเท่าไหร่ 28,000 แม่น ครับ แม่นี่เด้บัดนี่ ตัวเทิกมาบ่ ตัวเพิก เอาแต่แม่นั่นล่ะ 28,000 อะ ฝากเบอร์โทรหน่อยนี่ สิส่งให้ยามมื้อแลงเลยนี่ 097 097 35 35 097 350 097 350 9382 9382 เอาผู้ใดสนใจโทรสอบถามเลยครับ แม่เขาตู้นี่ เขาเล่ๆ นะครับ 28,000 นะครับ โทรมาต่อรองสอบถามลองเบิ่งโลดครับนี่ แลงๆ นี่โทรมาเลยครับนี่ เพิ่นอยู่ตลาดศรีธาตุนี่แหละครับ สำหรับแลงนี่นะครับเด้อ ไปแม่ลูก ลูกผู้ครับ แม่สูงเท่าใดนี่ มีแต่ควายเขาแปดครับมื้อนี้ ลูกหางขาวอีกต่างหาก เอ้ย แม่ลูก แม่ลูก ลูกผู้ เขาหนึ่งซี้ลงดิน เขาหนึ่งซี้ขึ้นฟ้าพุ่นครับ แม่ลูกจักบาทก่อนเนี่ย ฮะ แม่ลูก 13 พุ่นนะครับ ซื้อแม่ไปเลย ซื้อแม่ไปลูกพี่พุ่นละ 13 นี่ แม่ลูกครับ แข้วเหลือหลายบ่นี่ แม่น่ะเตี้ยๆ หนาๆ ตันๆ เปิดราคา 40,000 บาทนะครับ เปิดราคา 40,000 บาท อ้วนหลาย อ้วนหลาย อ้วนคัก อ้วนคักนะครับ เปิดราคาไป 40,000 บ่ เปิดราคาไป 40,000 เราเปิดราคาไป 40,000 บาท ผู้ใดมักควายอ้วนเอาไปกินหญ้า เอาไปเฮ็ดลูกเข้าท้อง เราก็บ่ทันได้รับประกันลูกเข้าท้องว่าสิท้องบ่ท้อง ฮะ สิเอา ฝากเบอร์โทรไว้แน่ 40,000 40,000 ติ เอาฝากเบอร์โทรไว้นะครับ ได้มาตัวเดียวนี่ติ ตัวหนึ่งขายแล้ว เอาฝากเบอร์โทรไว้แน่นี่ 080 080 20 20 37029 37029 เอา เราฮ้องไว้ 40,000 พุ้นนะครับ เวียดให้ ใช้เสียค่าเบียร์ติ มา มา โอ้ แม่ดูอ่อน ใช่ ถือโทรศัพท์จริงๆ เด็กน้อยหัดถ่ายยูทูบ เวียดนามต่อยครับ เวียดนามต่อย 37,500 พุ้นนะครับ ว่าสิซื้อ 37,500 พุ้นนะครับ ป๊าด ท้องอ่างๆ ท้องอ่างๆ แล้ว 37,500 พุ้นนะครับ จังซี่เพิ่นซื้อกัน 37,500 ติ 27,500 พุ้นนะครับ 27,500 แม่ท้องใหญ่แล้วครับ เอ้ย มันแพงแล้ว เวียดไปไหนตัว 27,000 เพิ่นซื้อ 27,000 นะครับ เวียดซื้อ เบิ่งดูครับ คนต้องอยู่ในกรง ย้านหลาย คนหนึ่งขึ้นเทิงหลังคาพุ้น โอ้ย มีพุ้น อย่าไปใกล้มันหลายนั่นน่ะ เออ มันดุครับ ดุคัก มีควายดุเข้ามาตลาดครับมื้อนี้ ก็เลยอยู่ในกรงกันพุ้นล่ะ ท่านผู้ชมอยู่ในกรงพุ้น บ่กล้าออกมาเลย บ่กล้าออกมาเลย ควายดุครับ โอ้ ขีดสีจีเบือนครับ ขีดสีจีเบือนครับ แล้วครับ ตลาดศรีธาตุตอนแลงครับ ตลาดศรีธาตุตอนแลงครับ ตลาดศรีธาตุตอนแลง ควาย ไปถ่ายนะ ไปถ่ายนะ ตัวนี้ให้ ไปถ่ายเนี่ย ผู้ใดสิไปเป็นนั่น ไปแม่ เป็นพระเอกขี่มันนั่นน่ะ พระเอกพุทธจนแล้วเสี่ยวมันอยู่อะ ไปบ่ โอเคบ่ ไอ้พุทธก็บ่กล้าไปใกล้ควายแม่นั่น คักหลายนะครับ แต่ละควายเขาแปลกผู้ใด ของเจ้าติ ไอ้ควายเขาแปลก เออ เขาแม่ครับ มึงดูครับ เขาเป็นจั่งใด ควายเขาแปลก กินหญ้า ปวดๆ อยู่หั่น หญ้าปวดๆ อยู่ เจ้าของเพิ่นไปไสบุนะครับ เจ้าของเพิ่นไปไสบุ บ่ทันได้เห็นอยู่ โอ้ย นะครับ มาเบิ่งเขาแปลก มาเบิ่งเขาแปลกแม่นี่น้องมึง เขาแปลกแม่นี่ เขาหนึ่ง สีฟ้าสีดินนี่นะ ครับ เอ้ย ลูกหลายตัวแล้วครับ ลูกจักตัวแล้วครับ ลูกจักเจ็ดแปดเก้าตัวติ ลูกประมาณห้าหกตัวเนี่ย ครับ สูง 135 เด้เนาะ แม่นมันแบบ ลูกเถิก ลูกเถิกติดเพิ่น นี่ลูกเถิกติดมานำครับ เปิดราคาจักบาทครับนี่ ฮะ แม่ลูก 15 ลูกหางดอกอย่างดี ลูกหางดอกอย่างดี เปิดไว้ 15,000 บาท ต่อรองได้ ต่อรองได้ 15,000 บาท เอาฝากเบอร์โทรแน่นี่ เดี๋ยวลงให้ยามมื้อแลง 063 063 874 874 4335 4335 เอาผู้ใดสนใจโทรมาเลยครับเด้อ ครับ แม่สาวดอนติ แม่นางน้อย แม่นางดอน แม่นางดอนน้อย จักบาทแล้วครับนี่ เอาไว้ 11 ห้องไว้ 11,000 บาท 11,000 บาทครับ ตัวละ 11 นะครับ ห้องไว้ 11,000 บาท ห้องไว้ซื้อ แม่สาวดอนน้อย 11,000 บาท ตัวนี้เด้อ ต่อรองได้เท่ากัน ตัวนี้ก็ 11,000 บาท แม่สาวดอน แม่สาวคือกัน 11,000 บาทนะครับ 11,000 บาท แม่สาวคือกันนะครับ สองตัวนี้เลือกเอา เลือกเอาเชียว เดี๋ยว ถ่าแหน่เด้อนั่น ถ่าแหน่ สองตัวนี้เลือกเอานะครับ เชียวตัวใดก็ตัวละ 11,000 บาท ตัวนี้ก็ 11,000 บาท ตัวนั้นเท่าไหร่ก็ 16 15 แม่เขาแปลกกับลูก เอาฝากเบอร์โทรไหมบัดนี้ 063 063 874 874 4335 4335 เอาผู้ใดสนใจก็โทรสอบถามเบิ่ง เอาโชคๆ หมานเด้อครับเด้อ สามตัวนี่ล่ะของเสี่ยสุนทรเรา เอามา ซุมนี้ตัวละ 11,000 บาทพุ้นน่ะ 11,000 บาทครับ บ่ทันได้ใหญ่อยู่ เหลือห้าตัว เอาเบิ่งเขาแปลก ใส่ละเจ้าของเราแวบๆ เบิ่งหนึ่ง แม่เขาแปลกนี่ แม่เขาแปลกนี่ โอ้ กินหญ้าได้อีกตัวนี่ บาทตัว เอิ้นยายเลยตัวนี่ 11,000 บาท ครับ 11,000 บาท 130 กว่าเด้เนาะ ทั้งบ้านมันแรงมันก่อน 11,000 บาทนะครับ กินหญ้าดี กินหญ้าดีพุ้น เขาแปลกครับ 11,000 บาท เราห้องไว้ซื้อ 11,000 บาท ต่อรองได้ โอ้ย สนใจแต่เขาเพิ่นนี่ เอาเบิ่งดีๆ ดูเขาเพิ่นนี่ พุ้นล่ะ โอ้ย แข้วหลายอยู่ 11,000 บาท 11,000 บาท แข้วหลายอยู่ เราห้อง 11,000 บาท ใส่ได้ตัวใดมาอีกครับบัดนี้ อันนี้เปิดราคาเท่าไหร่ครับนี่ 11,000 บาท นั่นบ่ต้องไปถ่าย โอเค 11,000 บาทเท่านั้น ต่อรองได้ เอาฝากเบอร์โทรให้แม่เขาแปลกนี่ 084 084 7433 7433 เด้ผู้เล่าเสี่ยว 01 601 ครับ 11,000 บาทเท่านั้น เราห้องไว้นะ คุณ ต่อรองเอาเด้อครับเด้อ ผู้ใดมา ได้มาอีกตัวเนาะ แม่ลูกสิครับนี่ นี่เสีย แม่ลูก แม่ลูกลูกผู้ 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 แม่ลูกลูกผู้นี่จักบาทครับนี่ 19,500 ครับ ลูกตัวที่สามนี่ล่ะที่ติดแม่ แม่สูง 130 กว่าแล้วครับ แม่สูง 130 กว่าอยู่ กว่าหน่อยกว่าหลาย ลูกประมาณสามตัวสี่ตัวเนี่ยเนาะ แม่ลูกจักบาทก่อนนี่ 19,500 แม่นั่นเด้บัดนี่ แม่นี่ 33,000 สูงเท่าใดนอนแม่นี่ 140 กว่าดอกครับ ท้องไปครับนี่ โอ้ เพิ่นว่าเซิงได้ 2 เดือน 140 บวกนี่นะครับ เป็นควาย แม่สาวติ ลูกตัวหนึ่ง ผ่านลูกตัวหนึ่งแล้วครับนี่ สูง 140 กว่า เปิดราคาไปเท่าใดครับตัวนี้ 33,000 ครับ 33,000 บาท แม่ลูกเท่าใดก่อน แม่ลูกผู้ แม่ลูก 19,500 แม่ลูก 19,000 แม่นี่ 33,000 เนาะ ต่อรองเอา รายละเอียดก็ยังโทรสอบถามกับเราลองมึง เอาฝากเบอร์โทรไว้นะครับ 080 ครับ 080 553 553 2128 ครับ 2128 เอาผู้ใดสนใจควายสูง ก็มีสูง 140 บวก บวกหน่อยบวกหลาย ยังโทรสอบถามรายละเอียด ท้องบ่ท้อง ให้เราวัด เราว่าท้องนะ แม่ลูก 19,000 แม่นี่ 30,000 กว่าบาทพะนะ เราฮ้องไว้ซื้อ โทรมาต่อรองเอาเด้อครับเด้อ โอ้ ได้มาตัวครับมื้อนี้ นี่ ได้มาสี่ตัว แม่นี่ท้องไปนี่ สูง 135 ได้เนาะ สูง 135 บวกลบอยู่ครับ แม่เป็นแม่สาว บ่ทันได้ท้อง จักท้องบ่ท้องบ่รู้ แต่ว่าเบิ่งลักษณะคือควายท้อง แม่นี่จักบาทครับนี่ 27 ครับ 27,000 บาทนะครับ แม่นี่ 27,000 บาท นี่ แม่นี่เด้ ก็ 27,000 คือกัน ครับ แม่นี่กับแม่สาวกัน แต่ว่าอาจสิเป็นควายท้องเนาะ สองตัวนี่ เพราะว่าเบิ่งลักษณะแล้ว สูง 135 บวกลบเนี่ย เป็นควายท้องกัน ได้มาสองตัวนี่ติ ใส่ ใส่ นี่แม่ลูกติ บ่ครับ เอาสองตัวนี่ตัวละเท่าใดก่อนนี่ 27 ครับผม ตัวละ 27,000 บาท ตัวละ 27,000 บาท เอาฝากเบอร์โทรไว้ในสองตัวนี่ 088 088 372 372 9470 9470 เอาผู้ใดสนใจก็โทรสอบถามเบิ่ง แม่สาวอาจสิท้องแล้วนะครับ ตัวละ 27,000 บาท ลองฮ้องไว้ ต่อรองได้นะครับ เป็นควายแม่สาวท้องแรก แต่ว่าท้องบ่ท้องเรายังบ่ได้รับประกัน แต่ว่าเบิ่งลักษณะแล้วคือควายท้อง คือควายท้อง โทรหาตามเบอร์โทรเพิ่นเด้อครับเด้อ ตัวละ 27,000 บาท ลองฮ้องไว้นะครับ ฉีดสีหมดแล้วนี่ พ่อใหญ่แสงได้ฉีด ฮะ แคปเลยสิเอาไปแจ้งเจ้าสัน โอ้ย ฉีดแล้วแต่ว่าราคาบ่ตรงกัน ผู้สิเอา 9,000 ผู้ฉีดให้ 7,000 ครับ แม่สาวนี่จักบาทนะครับ 17 17,000 บาทนะครับ แม่สาวนี่ 17,000 บาท แม่สาวนี่นะครับ แม่สาวน้อย 17,000 บาท แม่ลูก อันแม่นี่ แม่ลูกติครับนี่ แต่แม่ 15 บ่แม่นท้องหรอตินี่ แต่แม่ 15 ท้องอ่างใหญ่เนาะพุ่น ไข่อ่างลายอ่างอยู่ แม่นี่ 15 นะครับ แม่ลูกนี่จักพันน่ะ 7,500 7,500 นะครับ 7,500 แล้วแม่ที่เขาเจ้าฉีดนี่เด้นี่ เสี่ยว 21 พะนะ ฉีดแล้วแต่ว่าราคาบ่ได้กันนะ ก็เลยสิไปยกเลิก ไปแจ้งเจ้าสนามเพิ่นนะครับ เอาฝากเบอร์โทรนะครับ 082 ครับ 082 นะ คู่นี้เลย 21 คู่นี้ 08 082 795 ครับ 795 จำบ่ได้ 5392 5392 เอาผู้ใดสนใจก็จั่งโทรสอบถามเราเบิ่งควายสี่ตัวนี่นะครับ ตามเบอร์โทรเลยครับเด้อ อย่าเด้อ จักบาทเนาะครับนี่ แม่ลูกบ่ครับ แม่ลูก ลูกผู้คือลูกแม่ครับ ลูกตัวผู้ครับ ลูกตัวผู้ดอน เป็นสีขาวบัวขาว แม่ลูกสีขาวอย่างดี แม่ก็ บัวขาว ลูกกาคาบไข่ครับ คุณแม่ก็อีก 137 บ่ 37 อยู่ติ ลูกตัวใด ลูกตัวสี่คือตัว ลูกตัวที่สี่แล้วติดแม่พะน่ะ เขาปางสร้างอยู่นี่ เอา 19,000 แม่ลูก 19,000 สิครับ แม่ลูก 19,000 บาท เราฮ้องไว้ติ มีหม่องขายดอก เราฮ้องไว้ซื้อ ตัวเดี๋ยวตัวผู้จักบาท ตัวผู้น้อย ตัวผู้ว่า 14 พะนะครับ แม่ลูกผู้นี่ 19 นะ แม่ลูกนี่ 19 พะนะ เอาฝากเบอร์โทรไว้เนี่ย 098 098 496 496 1039 1039 เอายามมื้อแลงค่าเพิ่นโทรมานะครับ เพิ่นสิโทรมาดอกยามมื้อแลงนะครับ โอ้ มาเบิ่งควายงามเพิ่น ควายงามจักบาทเนาะน่ะเนาะ โอ้ บ่พอแสนดอกพะนะเพิ่นว่า โอ้ย แต่กี้คือ ซื้อ 220,000 สิขาย เท่าใดบาท 90,000 เนี่ย 90,000 สูงเท่าใดครับนี่ 145 บวก 145 บวกพะนะ แม่สาวเนาะ ท้องไป ท้อง 5 เดือน ท้อง 5 เดือนกว่าแล้ว สูง 142 แม่สาว ท้อง 5 เดือน 145 บวก สูง 145 บวก สูง 145 บวกพะนะ เรารับประกันส่วนสูงให้ ท้องรับประกันพร้อม รับประกันพร้อม รับประกันท้องพร้อม เอาเบิ่งราคา เปิดราคาไว้เท่าไหร่ครับบัดนี้ เปิดราคาไว้ 90,000 ครับ เปิดราคาไว้ 90,000 บาทนะครับ 90,000 บาท ต่อรองได้บ่หมดดอกเนาะ บ่ครับ เอาฝากเบอร์โทรหน่อยครับบัดนี้ 098 098 413 413 1579 1579 เอา ผู้ใดสนใจโทรสอบถามเด้อครับเด้อ เอา โชคๆ หมานๆ ครับ ครับ ไป 90,000 พะนะ โอ้โห แม่ใหญ่ได้ขี้บ่ได้แล้วครับ คือท้องใหญ่แท้ จันทร์สง่า สาวจันทร์สง่า แม่สูงเท่าใด 135 ลูกตัวแม่ติ ตัวแม่ครับ ลูกตัวแม่ ลูกจันทร์สง่า ลูกตัวแม่ ลูกสาวจันทร์สง่าครับผม ป๊าด แม่เพิ่นปั่น มีท้องอยู่บนต้น แม่ใหญ่อ่างครับ ไข่อ่างลางเลย ลูกสาว ลูกจันทร์สง่านะครับ ลูกตัวที่เท่าใดบุติดแม่นี่ ลูกตัวที่ใดบุตอนนั้นติดแม่ บ่รู้ สาม สี่ ห้า นี่ล่ะเนาะ ประมาณนี้ล่ะเนาะ สี่ ห้า นี่ล่ะ ลูกสาวครับผม เปิดจักบาทครับแม่ลูก เปิดราคาไป 40,000 บาทนะครับ แม่ลูก ลูกสาวจันทร์สง่านะครับ แม่ก็สูง 135 บวกลบนะครับ 40,000 บาท ใส่ได้ซุมใดมาอีกหมดไป เดี๋ยวเอาฝากเบอร์โทรไว้แน่นี่ แม่ลูก 061 ครับ 061 084 084 3661 เอา ผู้ใดสนใจก็โทรสอบถามเบิ่ง เอา โชคๆ หมานๆ เด้อ ขายไปเนาะแม่ท้องล่างๆ นี่เนาะ เด้ ท้องจักเดือนแล้วพ่อ นี่เด้ เราย่างหาควายท้องอยู่เด้นี่ เอาแม่ครับนี่ ควายท้องไปกินน่องพร้อมต้น ยามมันถืก ท้อง 6 เดือน สูง 135 เด้เนาะพ่อเนาะ ท้อง 6 เดือน ลูกตัวที่สองดีในท้องครับ ลูกตัวที่สองในท้อง ได้มาจักตัวพ่อมื้อนี่ ที่ เอาแม่นี่จักบาทบ่ครับนี่ แม่นี่ฮ้อง 28,500 พะนะครับ 28,500 ใส่ตัวนี้ที่ ตัวนึง ตัวนี้จักบาทพ่อนี่ ตัวนี้ 27 27,000 ครับ ตัวนี้ก็ท้องคือกันเด้ครับนี่ 27,000 ควายลูกสอง ผ่านลูกสองมาแล้ว 27,000 27,000 นะครับ แม่ลูกจักบาทครับนี่ แม่ลูก 24,000 ลูกผู้หรือลูกแม่ แม่ลูก 24,000 ลูกผู้ 24,000 พะนะครับ แม่ลูกผู้ 24,000 ฮ้องไว้ซื่อ อันลูกก็ได้บาทได้ นั่น โอ้ย เจ้าก็มักแต่น้อยๆ จังซี่เนาะ เจ้าก็ดี เอาแต่น้อยๆ จังซี่ จังพอดี มันจังเหมือนมัน แม่ มันเท่านั้น แม่นี่จักบาทครับนี่ เถิกเตียว เอา 24,500 พะนะ เอาฝากเบอร์โทรแน่นพอ ควายหลายๆ ตัวนี่ 062 350 350 5561 เอา ผู้ใดสนใจก็โทรสอบถามมึง ขายแล้วเนาะ เอามาขายเนาะ 10,000 เอา จักเราสิขายบ่เท่าแล้ว 10,000 โทรถามเราเบิ่งแล้ว ถามกันเบิ่ง นั่น คู่เลยบัด เอา ลองเบิ่งสิแล้ว ขายบ่ขายว่าติ ขายบ่ขาย เอา อีพ่อเราบ่เว้าเลยแล้วเรา นี่ ขออีกจักร้อยพะนะมัน เอาแม่ ได้กัน อีหลีอีเล่นน่ะ ตลกได้เลยเจ้าว่านี่มา เอ้ย ขออีกจักร้อย เอา โอ้ย เนาะ หมู่เจ้าจับถืกคู่ซะเนาะ เอา นี่ล่ะ บรรยากาศม่วนๆ ครับ อยู่ตลาดยามมื้อแลง ครับ ครับ แม่งามๆ สูงๆ นี่ของไผน้อนี่เนาะ พูดละ โอ้ย แม่กำนันเรา คือมาตะเวนแท้มื้อนี้ มาว่าเดี๋ยวนี้ เจ้ ได้มาอีกตัวครับนี่ สองโคมนี่ สองโคมนี่ติ เอาโคมนี่สูงๆ อีกก่อนนี่ ลูกช้างอุดรคนนี้นี่ ลูกแม่ติครับ ลูกแม่ค่ะ ลูกแม่ลูกช้างอุดร เปิดไว้ 37 เปิดไว้ 37,000 บาท ลูกใดติดแม่นี่ ลูกตัวที่ ลูกตัวที่สอง ลูกตัวที่สองติดแม่ครับ แม่สูงเท่าไหร่ครับนี่ เท่าไหร่กูแล้ว ฮะ แม่สูงเท่าไหร่ แปะสูงกว่าคนหมุนต้นนี่ สูงกว่า สิสูงกว่าคนจุงหมุนต้นนี่ สูงเกือบ 40 แล้ว นี่ 38 138 นี่ล่ะครับ แม่ลูก ลูกแม่ แม่ย่างดี เปิดไว้เท่าไหร่วะครับเนี่ย 37 37,000 บาท โอ้ พ่อซื้อแต่ 37,000 บาท ลูกแม่ยังดี ลูกช้างอุดร อ่ะ บัดแม่นี่ นี่ ตะขาทับ แม่นี่ แม่เดียวสิครับนี่ แม่ลูกคือกันค่ะ แต่ละลูกเพิ่นน่ะ ลูกอันเจ้าเจริญ โอ้ ลูกนั่นน่ะ โอ้ ลูกใส่เมาอย่างดีต้นน่ะ ลูกสาวเก่าเจริญเพิ่นน่ะ เราใส่เมาเลย ย่านลืม ย่านหลง โอ้ งามเนี่ย มีแต่ตัวพู้นน่ะ ลูกมันน่ะ ลูกสาวเก่าเจริญ แม่น แม่ก็อยู่ 136 35 37 อยู่ดอก แม่เพิ่นน่ะ ควายสิลูกประมาณลูกสามติดแม่เนาะ แม่นลูกสาม ลูกสาวเก่าเจริญพะนะเราว่า เปิดราคาจักบาทแม่ในคู่นี่ คู่นี้ 35 35 แม่นี่เด้ 37 37 แม่ลูกสาวเก่าเจริญนี่ 35 แม่น แม่ลูกสาวช้างอุดรนี่ 37 นะครับ เอาฝากเบอร์โทร ขอเบอร์โทรหน่อยแม่บัด 089 089 573 573 7749 7749 สดงว่านอนนี่เห็นบ่มื้อนี้ โอ้ย มาแต่ไสวะครับนี่ มาแต่สารคาม ป๊าด โสไกลกว่าผมอีกตัวหั่น ใจเอาคัก โอ้ย ใจเอาคักแท้เนาะ บรรยากาศดีดอก ใครดอกฝน เออ ฝนตกแล้ว เตี้ย ฝนลิ้นแล้ว เอา สนใจก็โทรหาเราโลดแลงนี่ เรารับโทรศัพท์มื้อเช้าไปส่ง เที่ยวที่เราไปส่งไสบ่ครับนี่ อุดร ส่งอุดร ใกล้แล้วเนาะ ใกล้อุดรก็คนอุดรก็เลยซื้อ เอา มื้อนี้ก็สิขายไปอุดรคือกันละสองโคมนี่ มีแต่ลูกแม่หมด เอา โชคๆ หมานๆ เด้อครับเด้อ จ้า ครับผมครับ นี่ ตัวเถิกคือแม่ครับมัน ตัวแม่ตัว โอ้ย แม่ดอนพะน่ะ ลืมไทยเรา เท่าใดวะครับพ่อน่ะ 12,000 เอา 12,000 พะน่ะ แม่ดอนน้อย ลืมไทยให้เราเมื่อกี้ 12,000 บาทพะน่ะ เราฮ้องไว้ ต่อรองได้คือเก่าล่ะ ได้คือเก่า เราได้มาห้าตัว เอาเบอร์โทรกับเบอร์เก่าล่ะเด้อ 12,000 พะน่ะ เอาแม่ดอนนี่คือว่าถืกแท้ 12,000 นั่น เออ ว่ามันควายเถิกแม่ เบิ่งหน้ามันไหมครับ เบิ่งดูครับ ว่ามันควายเถิกเลยนี่ หน้า แม่น หน้ากว้างดีให้ สีชมพูอ่องตองให้เนาะ คือผู้มาขายให้เนาะ โอ้ย ตะไน ส่วน เจ้าได้หยังมามื้อนี้ ฮะ เจ้าได้ของถืกมา ของถืกของแปลกมาบ่มื้อนี้ เด้อ เอ้ย บรรยากาศยามแลงของตลาดอำเภอศรีธาตุเฮานะครับ เวียดนามก็ซื้อดีอยู่ เวียดนามก็ซื้อดี ซื้อก็ถืก ถืกแน่แพงแน่ โอ้ย เลยบ่ได้อีตู่เนาะ เนาะ ไปไกลซะหน่อยตู่นำหา นั่น บรรยากาศนะครับ ยามมื้อแลง ผู้ใดสนใจก็โทรมาสอบถามต่อรองราคาเพิ่นได้เลยครับ ยามมื้อแลงเด้อ ทางเวียดนามบ่ทันเอา แม่ตู้ของผู้ใดเนาะ ห้อยใจ ของเจ้าสินี่ ห้อยเบียร์ ของเจ้าสินี่ บ่ดิ เพิ่นสิขาย 18,000 เพิ่นส่วนแม่มันนี่ โอ้ย ห้อยตู้ อันไหน อ้ายขายแม่มัน 18,000 ครับ เหลือแม่มันเท่าไหร่บัด แม่มัน 18,000 ครับ เหลือลูกมันได้บัด ลูกมันขายเพิ่น 3,800 ครับ ฮะ มึงยังเปรียบ เบิ่งควายดุทางบุญ โอ้ เพิ่นกำลังปราบพยศควายดุอยู่ มื้อนี้มีควายดุตัวหนึ่งมา อันตรายนะครับ เพิ่นเลยคล้องเสียกไว้ก่อน ย้านมันหลุด เสียกหลุด ย้านมันหลุด ย้านมันหลุด โอ้ย เสียงทางดังคักขนาด มึงครับ เอามาเลย ต่อขาวยาวเลยหนาว ขี่มันรถไปหยังล่ะ ฮะ เอ้ย เอาดู เอาแม่นบ่เนี่ย เอาออกทีวีด้วยเนี่ย เทื่อเดียวเด้อ บึ๊บ ให้มันได้เทื่อเดียวเด้อ เอ้ย บึ๊บ เอ้ย หลุย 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 บ่ได้แก้แต่ใดบ่ เลยบ่แม่นนี่ มึงส่ง เดี๋ยวค่อยให้ครับ ต้องเอาข่าวใส่คอไว้อีก เพราะว่าย้านมันเสียกเข้าขาดมาอันตรายครับนี่ เพิ่นป้องกันไว้ก่อน เพิ่นป้องกันไว้ก่อน หันหน้ามา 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 อันตรายนะ พุ้นล่ะ ซุมหนึ่งอยู่เทิงรถพุ้นล่ะ ซุมหนึ่งอยู่เทิงรถพุ้นล่ะ ย้านแฮง ผู้หญิงอยู่เทิงรถพุ้นล่ะ บ่กล้าลงรถมาเลย บ่กล้าลงรถมาเลย โอ้ มันก็ฉลาดเนาะ มันหลบเสาเลยแหม หลบเสาเลยเนี่ยนะ ควายครับ อันตรายครับ ผมก็สิหาทางหนีทีไล่คือกันล่ะ นะครับ นี่เพิ่นกำลังสิหาข่าวคล้องคออันไว้อีกอยู่ ข่าวคล้องคออันไว้ อันตรายครับ แลงนี่ตลาดอำเภอศรีธาตุเด้อครับ พ่อควาย โอ้ย พ่อควายได้เขาเดียว ได้เขาเดียวครับ ได้เขาเดียว เอา นี่นะครับ บรรยากาศตลาดอำเภอศรีธาตุยามมื้อแลงเฮานะครับเนาะ สำหรับมื้อนี้ เดี๋ยวลงให้พ่อแม่พี่น้องเฮาเบิ่ง มื้อเช้าก็สิลงอีกเทื่อนึงนะครับเด้อ เอา สำหรับแลงนี้ จั่งพ้อกันมื้อเช้านะครับเนาะ ออกทีวีเพิ่นก็ได้ มันเป็นได ควายไห้นี่ พุ้นล่ะ เอาควายดุครับ เพิ่นกำลังพาเอาขึ้นรถอยู่นี่ เพิ่นกำลังพาเอาขึ้นรถอยู่ ผมก็ย้านคือกันเด้ครับ แต่ว่าถ่ายให้เบิ่งซื่อๆ วิธีจัดการควบคุมมัน คือบ่มัดขามันนำโลด ป้องกันไว้ได้เป็นหยัง นี่ครับ เพิ่นหาวิธีป้องกันครับ อ๋อ บ่อีหล่า บ่เป็นหยังดอก เพิ่นเดี๋ยวขึ้นรถไป เพิ่นเดี๋ยวขึ้นรถไป เอาเด้อ สิปล่อยบั้งไฟแล้วเด้อบาดนี่ บั้งไฟนี่ โอ้ย ผู้อยากได้ก็อยากได้ เนี่ย นะครับ เบิ่งดูครับ นี่ควายให้ ปานที่จูดบั้งไฟเอาโลดบัด แต่บั้งไฟก็บ่ย้านคักกว่านี้ ผู้ละซุมหนึ่งเพิ่นอยู่ในผู้ละบ้าน โอ้ย หนาว บ่ต้องย่างออกมาดอก เบิ่งดู ฟังเสียงเมียบอกผัว เป็นห่วงผัวดีให้เนาะ โอ้ย เนาะ ระวังเด้อพะนะ เสียงอันผู้เมียบอกผัว เป็นห่วงดีให้ เป็นห่วงผัวดีให้ เป็นตาดีใจให้ผู้เป็นผัวก็ดี ขนาดผัวอยู่เทิงรถเราก็ยังฮ้อง ระวังเด้อ ระวังเด้อ อยู่ขนาด เอา เนี่ยประสบการณ์นายฮ้อย วิธีจัดการควายพยศครับ เพิ่นต้องหาวิธี เพราะว่าถ้าเกิดบ่เฮ็ดจั่งซี้มันก็สิบานปลายไปอีก บานปลายไปอีก เอา คันมาทางนี้ก็ระวังเอาเด้อครับ ถ้ามาทางนี้ก็ได้ แล้วก็สิช่วยกันหลบกันอีก สิช่วยกันหลบ ระวังเด้อทางนั้นสิชนเด้อ อย่าว่าผู้ดวงดีดวงบ่ดีแล้วต้องซอยกันเด้อมาน่ะ นั่น ค่อยไปบัดนี้ เอานะครับ ค่อยๆ ไป เอาไปลาไปขึ้นรถเร็วๆ ไปขึ้นรถไป ไป พูดล่ะ ไป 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 ค่อยๆ นะครับ บรรยากาศ เอาควาย อยู่บ้านเพิ่นอาจสินิสัยดีอยู่ แต่มานี่อาจสิตื่นสิไปจั่งใดบ่รู้นะครับ เพิ่นก็ย้านคนล่ะ บ่อยากสู้คนดอกครับน่ะ จั่งซี้ล่ะ ไล่ขึ้นรถก็บ่ซ้ำให้ดอกครับ ลงจากรถได้ก็เร็วขึ้นไปจั่งซี้แหล้ว เฮ้ย หนีไปทางคุณหรอกนะครับ ผมก็ย้านเหมือนกัน แต่ว่าก็ถ่ายให้พี่น้องเขาเบิ่งนะครับเด้อ ภาพสดๆ ให้เบิ่งบรรยากาศ เพราะว่าถ้าหลุดไปก็อันตรายแล้วครับเนี่ย แลงนี้อยู่ตลาดอำเภอศรีธาตุ จังหวัดอุดรธานีนะครับ พูดล่ะ โอ้ เอาไป ไปขึ้นรถนี่ละ ขึ้นรถ ขึ้นรถเร็วเร็ว กำลังขึ้นรถครับ กำลังเอาขึ้นรถ เพิ่นแล้ว เพิ่นสิขึ้นรถแล้ว เพิ่นสิขึ้นรถแล้ว นี่ทีมงานอยู่ เพิ่นเลยบ่ย้าน ถ้าซอยจั่งซี้มันก็บ่เป็นหยังเนาะ เบิ่งพ่อใหญ่พุทธเตรียมค้อนอย่างเดียว ถ้ามาทางนี้ใส่มาเบิ่งแหน่พะนะ พ่อใหญ่พุทธว่า บ่กล้ามาเลย ขึ้นรถเลย พ่อใหญ่พุทธบอกว่ามาทางนี้บ่ต้องเบิ่งแหน่พะนะ แล้วพ่อใหญ่พุทธถือค้อนไว้ มันบ่กล้ามาทางนี้เลย ไปเลยบาดนี้ ขึ้นรถน่ะ โอ้ย ไป ไป ขึ้นรถนะครับนี่ เจ็บทั้งควายทั้งคนครับ ขึ้นรถแล้วสบายเลยครับบาดนี้ โอ้ย เอา เออ 5,000 ซื่อๆ พะนะ เว้ย 5,000 ซื่อๆ เจ้าเลยได้ดอกที่เขา 8,000 ได้เหรอครับ พ่อใหญ่สุนทรปันให้ โอ้ย โอ้ย หยังเกิดมาหัวใจก่อน ไทยเป็นเบิ่งแน่ที่บ้านมันบ่ค่อยเห็น ครับ เบิ่งรวม เขาแปด ควายเขาแปดพะนะครับ เออ 15,000 นี่ 15,000 ว่าติครับ เปลี่ยนมือมาแล้วครับ 15,000 ลูกตัวผู้อย่างดี 15,000 เปลี่ยนมือมาแล้ว 15,000 คือเก่า มองขายได้เท่าใดล่ะนี่ ฮะ ขายได้เท่าใด 14,000 14,000 ครับเพิ่นน่ะ โอ้ บ่คือไผ ไผบ่คือ เบอร์โทรก็เบอร์เก่านั่นล่ะครับ จั่งโทรหาเพิ่นลองเบิ่งเด้อ เน็ตเดียว